ޖަޒީރާ ރާއްޖެ މެނިފެސްޓޯގަ ބުނަނީ ކަރަންޓުގެ އަގު ދެމެހެއްޓެނިވި ގޮތެއްގަ ދަށްކުރުމާ، ތެލުގެ އިސްރާފް ކުޑަކުރުމާ، ރަށްތައް ބޯފެނަށް ނުޖެހޭނެ ގޮތް ހެދުމާ، އަދި އާމްދަނީ ދަށް އާއިލާތަކަށް ސަބްސިޑީ ފޯރުކޮށްދިނުމާ، ޔުޓިލިޓީގެ ޚިދުމަތްތައް ރައްޔިތުންނާ ގާތުން ދިނުމަކީ ސަރުކާރުގެ ޓާގެޓެއް ކަމަށް. އަދި ޓާގެޓް ހާސިލްކުރުމަށްޓަކާ ބޭނުންވާ ސިޔާސަތުތަކާ އުސޫލުތައް އެކުލަވާލެވި، ގާނޫނަކަށް ހެދުމުގެ ގޮތުން ބިލެއް ޑްރާފްޓް ކުރެވި ކުރިއަށް އޮތް ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅުމަށްޓަކާ އެޖެންޑާ 19ގެ ދަށުން އަޅުގަނޑުމެން ވާނީ މިހާރު ބިލެއް ޑްރާފްޓް ކޮށްފަ. އެ ބިލުގަ ހިމެނޭ މުހިއްމު ކަންތައްތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، ފެނާ ކަރަންޓުގެ ދާއިރާ ހިންގުން ހަރުދަނާ ކުރުމުގެ ގޮތުން ސަރަހައްދީ ކުންފުނިތަކެއް އުފެއްދުން ލާޒިމްކޮށްފަ ވާނެ. އަދި ހަމަ ގޭގެއަށް މިހާރު ވަކިވަކި ބިލްތަކުގެ ގޮތުގަ ދާ ކަރަންޓު ބިލާ ފެން ބިލް ފަދަ ބިލްތައް އެއް ބިލަކަށް ހެދުމަށް މި ބިލް ގޮވާލާފަ ވާނެ. ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީގެ ނަމުގަ އޮފީހެއް އުފައްދާ، އެ އޮފީހުން ކަނޑައަޅާ މިންގަނޑުތަކާ އެއްގޮތަށް ހިނގާ ތަންތަން ކަމަށް ޔުޓިލިޓީތައް ކަނޑައެޅިގެން ދާނެ. އަދި ބޯފެން އަގުހެޔޮ ގޮތެއްގަ ރައްޔިތުންނަށް ލިބޭނެ ގޮތްތަކެއް ކަނޑައެޅުމުގެ ގޮތުން ވާރޭފެން ބޭނުންކުރާ ނިސްބަތް މަދުވެގެން 50 އިންސައްތައަށް ހެދުމަށް، ފީޑް ވޯޓާގެ ގޮތުގަ 50 އިންސައްތައަށް ހެދުމަށް މި ބިލްގަ ގޮވާލާފަ ވާނެ. އަދި ހަމައެއާއެކީގަ މީގެ ދަށުން ރަށްރަށުގެ ފުރާޅުތައް އެއް ވިއުގަޔަކުން ގުޅާލެވި، ވާރޭފެން ބޭނުންކުރާ ނިސްބަތް މަތިކުރުމަށް ބިލްގަ ބާރުއަޅާފަ ވާނެ. މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ މަދުވެގެން 88 ދުވަހަށް ފެން ރައްކާކުރެވޭނެ ވަރުގެ ކެޕޭސިޓީ ގާއިމްކުރުމަށް މި ބިލްގަ ގޮވާލާފަ ވާނެ. ކަރަންޓުގެ އަގު ހެޔޮކުރުމަށްޓަކާ ތަފާތު އެކި އެކި ކަންކަން ފިޔަވަޅުތައް މި ބިލްގެ ޒަރީއާއިން އެޅިގެން ދާނެ. މިގޮތުން ނެޓް މީޓަރިން ހަރުދަނާ ކުރުމުގެ ގޮތުން މުހިއްމު މަސައްކަތްތަކެއް ކުރެވޭނެ. އެންމެ މަތީ މިންވަރަކަށް އިއާދަކުރަނިވި ހަކަތަ ގްރިޑަށް ފީޑް ކުރުމަށް މި ބިލްގެ ސަބަބުން ފުރުސަތު ތަނަވަސްވެގެން ދާނެ. އަދި ހަކަތަ ފީޑް ކުރާނެ ލުއިފަސޭހަ ގޮތްތަކެއް ކަނޑައަޅާ، އެ ގޮތްތައް އާއްމު ކުރެވި، ފަސޭހައިން އެކަން ކުރެވޭނެ މަގު މި ބިލްގެ ޒަރީއާ ތަނަވަސްވެގެން ދާނެ. އަދި އިއާދަކުރަނިވި ހަކަތައިން އިންވެސްޓް ކުރަން ބޭނުންވާ ފަރާތްތަކަށް ލުއި ލޯނު ލިބޭނެ ގޮތާ، އިންޓްރެސްޓް ދަށް ލޯނުތައް ލިބޭނެ ގޮތް ތަނަވަސްވެގެން ދާނެ. އަދި ބޭރުގެ އިންވެސްޓަރުން އިއާދަކުރަނިވި ހަކަތާގެ ދާއިރާއިން އިންވެސްޓް ކުރަން ހިތްވަރު ދިނުމުގެ ގޮތުން، އެމީހުންނަށް ދައްކަންޖެހޭ ފައިސާ ބޭރު ފައިސާއިން ދެއްކުމަށްޓަކާ އެމްއެމްއޭގެ އެހީތެރިކަން ހޯދުން މި ބިލްގަ ފާހަގަކޮށްފަވޭ. އަދި ހަމަ އެހެންމެ އިއާދަކުރަނިވި ހަކަތަ ގަންނަ އަގަކީ ތެލުން އުފައްދާ ހަކަތައަށްވުރެ ދަށް އަގެއްކަމުގަ މި ބިލްގަ ކަނޑައަޅާފަ ވާނެ. ގްރިޑުން ގެއްލޭ ހަކަތަޔަކީ ނުވަތަ އިސްރާފްވާ ހަކަތަޔަކީ ވަރަށް ބޮޑު މައްސަލަޔަކަށް ވެފަ އޮންނަ ކަމަކަށް ވުމާއެކުގަ، މިގޮތުން އިސްރާފްވާ ހަކަތައިގެ ނިސްބަތް 5 ނުވަތަ 7 އިންސައްތަޔާ ދެމެދުގެ މިންގަނޑެއްގަ ހިފެހެއްޓުމަށް މި ބިލްގަ ގޮވާލާފަ ވާނެ. ރަށްރަށުގަ ތެޔޮ ރައްކާކުރާ ނިސްބަތް މަތިކޮށް، މަދުވެގެން 88 ދުވަހަށް ބޭނުންވާ ތެޔޮ ކޮންމެ ރަށެއްގަ ރައްކާކުރެވޭ ގޮތަށް ސްޓޯރޭޖް މަތިކުރެވިގެން ދާނެ. އަދި ހަމަ ތެޔޮ ރައްކާކުރާ ތާނގީތަކުން ލީކުވެގެން ނުވަތަ ގެއްލިގެން ދާ ތެލުގެ މައްސަލަ ހައްލުކުރުމުގެ ގޮތުން ފިއުލް ފްލޯ މީޓާ ހަރުކުރުން މި ބިލްގެ ޒަރީއާއިން ކޮންމެ ރަށަކަށް، ކޮންމެ ޔުޓިލިޓީއަކަށް ލާޒިމްވެގެން ދާނެ. އަދި ހަމަ ކޮންމެ ޔުޓިލިޓީއަކުން އިއާދަކުރަނިވި ހަކަތަ އުފައްދާ ޓާގެޓެއް ކަނޑައަޅާ، އެ ޓާގެޓް ހާސިލް ކުރުމަށް މި ބިލް ލާޒިމް ކޮށްފަ ވާނެ. އެނަރޖީ އެފިޝަންޓް އާލާތްތައް ރާއްޖޭގަ ކުރިއަރުވާ އެކަމަށް މާކެޓް ފުޅާކުރުމުގެ ގޮތުން އެތަކެތި ގްރޭޑް ކުރެވޭނެ ނިޒާމެއް ކަނޑައަޅާ، އެކަން އާއްމު ކުރެވިގެން ދާނެ.